節になっております。お手元の聖書をお持ちください。それでは一節だけですのでご一緒に見ていきましょう。それではヨハネの福音書15章13節からです。はい。人が自分の友のために命を捨てること、これよりも大きな愛は誰も持っていません。アーメン。神様の御言葉でした。それではこの箇所から勝てば伝道師先生にメッセージをいただきたいと思います。イエス様が十字架に追われたわけというメッセージです。お願いします。皆さんおはようございます。雪の中それでもなお来られた皆さんの信仰の情熱に感謝します。 눈이 많이 내리는데 이렇게 교회에 오신 여러분의 믿음에 대해서 경의를 표합니다. 今回月曜日からですね、ヒズアークのチームが5人来られてました。 오늘 이번에 그 월요일부터 히사크에서 5분이 사실은 아울리치로 오셨습니다. その間ロボ伝道をしたりですね、 노방전도도 하셨고 また青年たちを中心としたまた夜の集会をしました。 청년들을 중심으로 해서 저녁에 수양회가 있었습니다. また金曜日の祈祷会ではですね、熱く共に祈る時間を持ちました。 또 금요 성령 집회에서도 굉장히 우리가 뜨겁게 기도하는 시간도 가졌습니다. そして、昨日もユースたちを中心としてですね、良い、交わりとまた導きの御言葉を分かち合うですね、そのような素晴らしい時間を持ちました。 또 어제는 우리 중고등부 학생들하고 함께 또 좋은 말씀을 나누고 또 많은 나눔을 가진 것으로 알고 있습니다. ヒズアークのチームは昨年のですね、ユースの上田でのユースキャンプ、そしてアウトリーチに共にしてくださったチームであります。 히사크 팀은 사실 작년에 우리 중고등부 학생들하고 우에다에서 함께 캠프를 해주셨던 분들이십니다. そして彼の中ではまた洗礼に導かれた者もいました。 네, 그 캠프 통해서 우리가 그 중고등부 아이들 중에서는 세례를 받게 되는 이런 일도 있었습니다. また伝道師として献身するというですね、そのようなチャレンジをまた使命を受け取った者もいました。 또 전도사가 되겠다고 하는 그런 사명감을 받은 아이들도 있었습니다. 主が本当にこのチームを通して私たち八丁塗り教会、また次の世代に働いてくださった大きな恵みに感謝します。 주님께서 이 팀을 통해서 저희 차세대들에게 역사하시는 여러 가지 일들에 대해서 다시 한번 감사드립니다. 特に彼らは本当に次の世代をですね、それは韓国においてもまた日本においても立て上げるというビジョンがあります。 그리고 이들 팀은 주로 그 다음 세대들을 한국에서나 일본에서나 마찬가지로 세우고자 하는 그런 비전을 갖고 있는 팀입니다. 今日は先にですね、伝道師の2人が昨日ですね、帰られましたので、今日は3人の方が残られてますけども、立ってくださればと思います。 사실 전도사 2분은 먼저 사역 때문에 돌아가셨고 지금 3분이 남아 계십니다. 한번 자리에서 일어나 봐 주시겠습니까? 少し名前紹介。 一番後ろの方、髪の毛長い方がハヨンさん。神の栄光という神の栄光の頭文字を取ってハヨンなんですね。で左手の方が神の愛でサラン、하나님サランでハランさん。でこちらはもともとパクトギさんなんですけれども、ハテバっていうのは箱舟の意味でヘブライ語です。でそれを自分の名前としているハテバさん、伝道師の方です。はい。ハヨンさんもすごい本当に賛美の賜物があってですね、金曜日私聞いて本当にたくさん感動を受けました。 하영자매님이 굉장히 찬양의 은사가 있어서 저희가 금요일 날 듣고 많이 감동받았습니다. またハランさんのハランさんですね。証を聞いてですね、本当に主が働かれたその恵みがまた家族にまでそのように流れていく、その証にたくさん恵みを受けました。
또 우리 하나쌤 간증이 수요일에 있었는데 그 자신을 통해서 하나님이 그 가정에까지 많은 축복을 주신 그 얘기를 듣고 많은 분들이 감동받고 저도 감동받았습니다. もう一度、チ 다시 ー 한번 ム 이 に 세 분을 위해서 또 이 팀을 위해서 박수 부탁드립니다. 今日までいて明日帰られますけども、今日は、波手場伝道師からですね、メッセージをいただきたいと思います。 예, 皆さん 내일 이제 돌아가시는데요. 오늘은 이제 하태바 전도사님께서 말씀을 전해 주시겠습니다. 大きな拍手を持って皆さん 여러분 박수로 환영해 주십시오. 네, 잠시 기도하고 시작하겠습니다. お祈りして始めたいと思います。 오늘 이 자리에 계신 우리 하나님 아버지여, 本日この場にご臨在なさる父なる神様、 이 자리에 거룩히 여김을 받으시옵소서. その皆が聖なる皆となりますように。 하나님의 나라가 이곳 가운데서 임할 줄로 믿습니다. 神の御国がこの場においてなされるものと信じます。 이곳 야치오 땅에 있는 하나님의 백성들은 この八千代の地に住んでおられる神の民は、 하나님의 존귀한 자들이오니 神様あなたの尊い子であります。 하나님의 모든 즐거움이 이곳 야치오 성도님들에게 있음을 믿습니다. あなたの喜びはまさにこの八千代の信徒一人一人の上にあることを信じます。 우리를 십자가의 보혈로 대속하신 私たちを主イエス・キリストの血潮によってあがなわれた 나사렛 예수 그리스도 이름으로 기도드렸습니다. ナザレイエス・キリストの皆によってお祈りします。 아멘. 예수님께서 십자가를 지신 이유를 우리가 알기 위해서는 このテーマですけれども、イエス様が十字架を追われたその理由、訳について知るためにはまず、 하나님께서 이 세상을 창조하신 목적, 조금 길게 해주세요. 하나님께서 세상을 창조하신 목적, 그리고 사람과 언약한 법조문, 마지막으로 죄가 무엇인지를 알아야 합니다. まずそのためにはですね、神様がこの世を作られた目的は何なのか、またこの人と人間と神が契約っていうのを結びますよね。でその契約した法律立法の内容が何なのか、そして3番目に罪というものが何なのかを知らなければなりません。 창조가 국가의 건설이라면 법조문은 선악을 알게 하는 나무는 먹지 말라. 내가 먹는 날에는 반드시 죽으리라. まず創造というものは一つの国が建てられたというふうに考えられますけれども、そこでじゃあその中を治める立法ですね、法律は何なのか、創世記出してください。創世記2章の17節にあります。善悪を知る善悪の知識の木からは食べてはならないですね。 이것이 인간이 나라의 평안을 위해서 반드시 지켜야 할 인류의 첫 번째 법령이었습니다. これは人間がその国の神様が建てられた国の平安のためには必ず守らなければならない立法、法律でした。 아직까지 에덴에서는 죄가 없었기 때문에 샬롬의 나라였습니다. その当時まだ罪はなかったので、エデンの園というのは一つシャロームの国でした。 아담은 하나님의 형상으로 지음을 받았기 때문에 이 창조 세계에서 하나님을 대표했었습니다. 一つまたそこに住んでいた人はアダム。アダムは神の似姿に作られたものですから、この創造の世界においては神を代表するものでもありました。 향후 에덴에서부터 더욱더 생육하고 번성할 이 땅에서 아담은 이 법령을 지켜야 했고 또 후대의 자손들에게 가르쳐야만 했었습니다. ですからエデンの園においてどんどん栄えるべきその地においてアダムはこの法律というか立法をちゃんと守り、そしてその代々次の世代に教えなければなりませんでした。 만약 아담이 이 법령을 어긴다면은 아담은 하나님의 말씀대로 죽음의 형벌을 받게 될 것입니다. もしもアダムがこの法律を違反するとなったらば、この立法に書かれた通り、アダムは死ですね。その木から食べるときあなたは必ず死ぬとありますから、必ず死という刑罰を受けることになります。 그다음 하나님께서 아담이 홀로 있는 것을 보시고 그를 재우십니다.
そして次ですけれども、神様は人が一人でいるのをよろしくないと思いましたので、彼をまず寝かせます。 아담의 갈빗대를 취하여 여자를 만드십니다. で、そのアダムのあばら骨から一つ取って女を作ります。 아담이 깨어납니다. その後アダムが目を覚めたらこのように言います。 이는 내 뼈 중에 뼈요 살 중에 살이라. 이것을 남자에게서 취하였은즉 여자라 부르리라 하리라. はい、創世記2章ですね。彼は言いました。これこそついに私の骨からの骨、肉からの肉、これを女と呼ぼう。男から捉えたのだから。 이러므로 남자가 부모를 떠나 그의 아내와 합하여 둘이 한 몸을 이룰지로다. 아멘. その次の説も読みましょう。それゆえ男は父と母を離れ、その妻と結ばれて二人は一体となったですね。 놀랍지 않습니까? 우리의 하나님 아버지께서 아담을 지으시고 또 배우자를 주신 것입니다. 皆さんこれはすごく驚くべきことなんですけれども、神様はアダムを作られて、その配偶者も与えられております。 결혼을 시키신 것입니다. つまり婚姻、結婚が行われたということです。 이제 창조의 목적을 확인해 보겠습니다. ここで、ではじゃあ創造はなぜされたのか、その目的について見てみます。 해는 그의 신방에서 나오는 신랑과 같고 그의 길을 달리기 기뻐하는 장사 같아서 하늘 이 끝에서 나와 산을 저 끝까지 운행하며 그의 열기에서 피할 자가 없도다. 詩編19章19編5から6節ですけれども読みます。皆さん読みましょうか、一緒に。せーの。花婿のように太陽は部屋から出て勇士のように走路を喜び走る。天の果てからそれを天の果てからまでそれは巡る。その熱から隠れされるものは何もない。 그의 사랑에서 피할 자가 없도다. この赤い字ですけれども、その熱というのはその神様の愛ですね。愛から避けられるものは誰もいないということです。 창조의 목적은 신방입니다. つまり創造の目的というのは新居を作るということです。 그렇다면 먹으면 죽게 된다는 저 무시무시한 법령은 하나님과 맺은 언약이자 부부간의 언약이기도 한 것입니다. そしたら食べたら死ぬといったその恐ろしい法律ですけれども、それは何なのかというと、神様と共に結んだ契約であり、夫婦同士の契約でもあるのです。 결혼식에서도 신랑과 신부는 하객들 앞에서 평생을 당신만을 사랑하겠습니다라고 궁적인 약속을 선언합니다. これは結婚式でも新郎新婦は多くのお祝い客の前で一生涯あなただけを愛しますという契りを結びますよね。 그 뒤에 부부는 국가가 보장하는 법적 문서에 서명을 하지 않습니까? その後に夫婦たちは正式な夫婦になるためにはやっぱり届けを出します。これは国が認めた法律にサインをするというような行為です。 혼인 신고를 하는 것입니다. 婚姻届を出すということになります。 그래서 사도 바울은 에베소서에서 부부가 육체의 결합으로 둘이 하나가 되기에 이 분리될 수 없는 관계를 그리스도와 교회로 비유하고 계신 것입니다. そこで使徒パウロはエペソビトへの手紙5章31から33節を見ますと、このことを引用して、夫婦が父と母を離れ2人が一体となる、これがまさに2つが1つになったので、もはやこれは分離できない関係であり、これはまさにキリストと教会のことを指していると言っています。 그 무엇으로도 갈라놓을 수 없다는 사랑의 완곡한 표현입니다. これは2つは どんないかなるものでも引き離すことはできないという愛について語っている強力な御言葉です。 사실 하나님의 나라에서는 이혼이라는 개념이 없었습니다. 実際神の御国の中では離婚という概念がありませんでした。 분리가 없었습니다. つまり離れるとか離別はありません。 하지만 하나님께서 보시기에 좋았더라 이 창조 과정에서 포함되지 않았던 불순종의 영이
피조물 중 가장 강교한 뱀을 택하여 그 모습을 드러냅니다. しかしなら神様が作られた見てよしとされたという創造の世界では実はいなかったその不従順の霊、その霊が被造物の中で最も賢い蛇を選んでその見姿を表します。 침입자입니다. 侵入者とも言えるでしょう。 그가 하와에게 묻습니다. その蛇がその存在がエヴァに聞きます。 하나님이 참으로 너희에게 동산 모든 나무의 열매를 먹지 말라 하시더냐. 神様は本当にあなた方にこの園のすべての木の中で木の実を食べてはならないと言ったのか。 하와는 답을 합니다. そこでエヴァは答えます。 동산 나무의 열매는 우리가 먹을 수 있으나 동산 중앙에 있는 나무의 열매는 하나님의 말씀에 너희는 먹지도 말고 만지지도 말라 너희가 죽을까 하노라. エヴァのことを皆さん共に読んでみましょうか。私たちは園の木の実を食べてもよいのです。しかし園の中央にある木の実についてはあなた方はそれを食べてはならない。それを触れてもいけない。あなた方といけないからと言いました。 사탄은 말을 합니다. サタンは言います。 너희가 결코 죽지 아니하리라. あなた方は決して死にません。 너희가 그것을 먹는 날에는 너희 눈이 밝아져 하나님과 같이 되어 선악을 알 줄 하나님이 아심이니라. それを食べるときその時目が開かれてあなた方が神のようになって善悪を知るものとなることを神は知っているのです。 하나님과 같이 되어 神のようになってとあります。 이 말에 여자는 선악과를 주목합니다. この言葉に引きつられて女はやっぱりその善悪の木の実に注目します。 그 실과를 보니 먹음직도 하고 보암직도 하고 지혜롭게 할 만큼 탐스러워 보입니다. その実はとても見てよし、また食べると美味しそうであり、また知恵がつくようにその見えました。 하와가 그 실과를 취한 후 그의 남편에게도 그 실과를 주게 됩니다. エヴァは自分も食べた後に自分の夫にもそれを勧めます。 그들의 눈이 밝아집니다. その時彼らの目は明るくなりました。 서로 벗었음을 알게 됩니다. お互いに裸であるということに気がついたのです。 수치심을 느낀 그들은 무화과나무 잎을 엮어서 자기 몸을 가리게 됩니다. 恥ずかしいと思った彼らはイチジクの木を祝いで自分たちの体を隠します。 두 사람이 벌거벗었으나 부끄러워하지 않았었는데 해처럼 빛난 의의 옷을 입고 있었는데 그 옷이 벗겨진 것입니다. 実は彼らは裸であっても恥ずかしいと思わなかったというのは彼らはもう、太陽のように輝く義の衣を着ていたんですね。でその衣が脱がされたのです。 이미 하나님과 같았던 아담은 저 타락한 천사를 꾸짖고 다스려야 했었는데 거짓에 굴복하여 허무한 데에 넘어간 것입니다. 実は神様のような神を代表していたアダムはその堕落した天使のことを叱ってそして治めるべきでしたけれどもその偽りに負けてしまって結局崩れてしまったのです。 불순종과 죽음 이것이 죄의 기원입니다. まずは不従順そして死これが罪の起源というものでしょう。 아담은 죄를 짓고 그 원인을 하나님과 여자의 탓으로 돌렸었는데 이는 변명일 뿐 그는 선악을 알고 있었습니다. アダムは罪を犯してその、原因を神様のせいそして女のせいにしてしまいましたけれども、これは彼の言い訳に過ぎず彼はもうすでに善と悪を知っていました。 다 함께 창세기 2장 17절을 읽어보겠습니다. もう一度創世記2章17節を共に読み上げてみたいと思います。はい、しかし善悪の知識の木からは食べてはならない。その木から食べるときあなたは必ず死ぬ。 선은 하나님의 말씀입니다. 善というものは神の御言葉のことです。 이 말씀은 거짓이 없으며 절대적인 진리입니다. この御言葉には偽りがありません。そして絶対的な真理なるものです。 기준입니다.
私たちの基準でもあります。 그럼 악은 무엇입니까? では大義の悪は何でしょうか。 동산 나무의 열매는 우리가 먹을 수 있으나 동산 중앙에 있는 나무의 열매는 하나님의 말씀에 너희는 먹지도 말고 만지지도 말라 너희가 죽을까 하노라. エヴァが言った言葉、園の木の実はすべて食べることができるけれども、園の中央にある木の実は神がおっしゃるに、それは食べることも触れることもするな、あなた方が死ぬかもしれないからとエヴァが言いました。 이 하와처럼 내가 하나님이 되어서 선악의 기준을 바꾸는 것입니다. この言葉の通り、私たちがその神になって善悪の基準をすり替えてしまうことです。 이에 사탄은 말을 했었죠. 너희가 결코 죽지 아니하리라. これについてサタンが付け加えましたよね。あなた方は決して死にません。 악은 거짓입니다. 悪というのは偽りです。 이 세상이 무엇으로 창조되었습니까? この世の中が創造された時に何をもって創造されたでしょうか。 하나님의 말씀입니다. 神の御言葉です。 하나님께서 말씀하시면 그것은 그대로 되었습니다. 神が仰せられた、それはその通りになりました。 하와의 주장처럼 먹으면 죽을까 하노라가 아니라 거짓의 소가 죽음을 택했습니다. エヴァが言ったように食べたら死ぬかもしれないではなく、偽りに騙されたからこそ死に至るのです。 이것이 바로 한 사람의 죄로 인하여 그 죄가 우리에게 들어온 사건입니다. これこそ一人の罪によって罪が私たちの中に入ってきたという出来事です。 아무리 이 세상에서 과학이 발전할지라도 사람에게 죽는 것은 정해진 것입니다. 科学の発展がいくら素晴らしいとはいえ、人が死ぬというのはもう決められた定めです。 죽은 후에는 심판이 있습니다. 死んだ後は私たちに裁きがあります。 오늘날에도 죽음은 죄의 증거가 되는 것입니다. 今日においても死は私たちの罪があるということを裏付けています。 성경은 이 참담한 사건을 가리켜 간음이라 정죄합니다. 聖書の中ではこういった凄まじい出来事のことを姦淫というふうに言っています。 고린도전서 6장 16절에서는 창녀와 합하는 자는 그와 한 몸인 줄을 알지 못하느냐 일렀을 때 둘이 한 육체가 된다 하셨나니. コリント人への手紙第1の6章16節においてはこのように言っています。その遊女と一緒になる、遊女と心を合わせる者は彼女と一つの心になって体になっているということをあなた方は知らないのか。二人は一つになる、一体となると言いました。 이는 아담과 하와를 지목한 것입니다. まさにこれはアダムとエバのことを指して言っているのです。 만약에 남편이 아내와 맺은 약속을 버리고 거짓에 속아 바람을 핀다면 아내는 그 수치심에 마음이 죽게 됩니다. 그 반대도 마찬가지입니다. もしも夫が妻と結んだ契りを破って偽りに騙されて浮気をしてしまったらば、やはり奥さんは妻はその羞恥心によって心が死んでしまうでしょう。またその逆も同じです。 서로 이혼하지 않더라도 사실상 죽은 것입니다. この結局お互いに離婚はしていなくても実際に死んで生きているようなもんですよね。 인간은 저 법조문의 형벌대로 죽었어야 했는데 놀랍게도 하나님께서는 새 언약을 선포하십니다. ここで人間はその立法、法律の通り刑罰を受けて死ぬべき存在でした。しかしながら素晴らしいことに神様は新しい契約を宣言されます。 다 함께 창세기 3장 15절을 읽어보겠습니다. 共にじゃあ創世記3章15節を読み上げたいと思います。私は敵はお前とお前の間にお前の子孫とお前の間に置く。彼はお前の頭を打ち、お前は彼のかかとを打つ。 이 사망의 저주를 직접 끊어낼 여자의 후손을 하나님께서 우리에게 보내주실 것을 약속하셨습니다. この死という呪いから直接私たちを救ってくださる女の子孫をメシアをですね、私たちに送ってくださるとすでに約束されています。
그 다음으로 하나님께서는 그들이 입고 있었던 무화과 나무 잎 대신 가죽옷을 입히시고 에덴에서 추방시킵니다. その後のことは、神様が彼らが身にまとっていたイチジクの葉っぱの衣を剥がして、革でできた服を衣を着させて、その後にエデンから追い出しますよね。 여기서 우리는 추방 대신에 가죽옷을 주목해야 합니다. 追い出されたっていうことよりも、私たちが注目すべきは、彼らに着せてくださった革の衣です。 이것은 아담의 수치를 가리기 위해서 죄가 없었던 동물이 죽은 최초의 사건으로 아담 대신 동물이 죽은 대속의 모형을 성경이 기록하고 있다는 점입니다. これはアダムが感じていた恥を隠すためには、罪のない動物が血を流して死んだという初めての出来事であり、そのアダムの代わりに動物が死んだ、つまり誰かのために誰かが贖われた、誰かを贖うために誰かが死んだっていうこの雛形を聖書が言っているのです。 에덴에서 추방된 아담의 후손들은 무려 약 4,000년간 여자의 후손을 기다려왔습니다. その後エデンから追放されたアダムの末裔たちはおよそ4000年の間、その女の子孫が来ることを待ち望んでいました。 하지만 저 오랜 시간이 흘러도 여자의 후손은 나타나지 않자 하나님은 단지 종교적인 의미로만 남아 있었을 그때 어떤 신을 믿든지 내 자유라 먹고 마시자 할 그때에 しかしながら、その長い間が経ったとしても、女の子孫は現れてきません。なので、イスラエルの民は、ただ単に神様のただ宗教的な意味としてなのかなと思っていたその時、どんな神を信じているとしても、その自分の自由ではないかというふうに堕落してしまったその時に、空から一つの星が現れます。 하늘에서 한 별이 떠오르게 됩니다. 성경의 예언대로 이스라엘 자금 고을에서 그 베들레헴에서 아기 예수님이 탄생하게 된 것입니다. この星が現れたというのは聖書の預言通りのことでして、イスラエルの小さな町から、つまりベツレヘムから一人の緑子、赤ちゃんが生まれるということです。 이 별을 보고 동방에서 박사들이 그 아이를 찾아오게 됩니다. この星を見て、東の方から博士たちがその緑子はどこにいるのかということを尋ねてきました。 여러분, 이 동방 박사 실로 하나님의 엄청난 표적이라는 것을 아십니까? 皆さん、この東から来た博士たちの話、これこそがまさに素晴らしい神様の大きな印なのです。 그들이 어디서 왔습니까? 彼らが来たのはどっちの方向でしたでしょうか？ 동쪽입니다. 東でしたよね。 에덴의 입구의 방향은 어디입니까? エデンの園の入り口はどこだったでしょうか？ 동쪽입니다. まさに東だったのです。 아담이 추방되고 아담의 아들 가인이 하나님의 낯을 피하여 떠난 방향도 동쪽입니다. アダムが追い出されたのもこの東口からでしたし、アダムの息子であるカインが神様に怒られてそこを立ち去っていった場所もやはり東の方向です。 광야에서 이스라엘 백성들이 하나님의 성전에서 예배드리는 방향도 동쪽이었습니다. 荒野においてイスラエルの民が神様に礼拝を捧げたとこ、そこも聖女の入り口もやはり東でした。 바로 그 동쪽에서 박사들이 온 것입니다. その東の方から博士たちが来たのです。 이것은 무엇을 말합니까? これは何を意味するのでしょうか？ 그들이 가져온 보배 합이 우리에게 답을 합니다. 彼らが持ってきたその宝物、それが私たちには解き明かしてくれます。 황금과 유향과 몰약을 아기 예수님에게 바쳤습니다. 東から来た博士たちが捧げたのは黄金、乳香、没薬でした。それを子なるイエス様に捧げたのです。 왕을 상징하는 황금과 여호와의 신성을 가리키는 유향과 그리고 시체에 바르는 몰약을 아기 예수님에게 바쳤습니다. 黄金は王様を象徴します。そして神聖なるものを
表すもの、主の神聖、聖なるも性格を表すのが香ですね、乳香。そして死体、屍にこう塗るのが没薬なんです。それをこなるイエス様に捧げました。 세상에 갓 태어난 아기에게 왕이라니, 신이라니, 그리고 죽음이라니. 皆さん考えてみてください。まだ赤ん坊です。今生まれたての子供にですね、赤ちゃんに王であるとか、あるいは聖なる神であるとか、あるいは死を意味するものを与えたのです。 네, 그 박사들이 지금 하나님께서 약속한 여자의 후손이 바로 예수님이라고 말하고 있는 것입니다. そうです。この博士たちの持ってきた宝物こそが、神が約束されたその女の子孫こそが、このイエス様であるということを物語っています。 아담이요 사실상 하나님의 성소에 들어갈 길이 없었는데 이제 그 길이 나타난 것입니다. アダムの後、私たちは神様の聖所に入る道がありませんでした。でもその道がこれで現れたのです。 그가 하나님과 우리 사이를 막았던 죄의 담을 흠없는 제물로 오신 것입니다. その方こそが神様と私たちの間を隔てていた罪の塀ですね。罪の壁を取り崩すことができる傷のない生贄として来られたのです。 지금 예수님께서는 하나님의 말씀을 이루러 오셨습니다. そうです。神様の御言葉を成し遂げるためにイエス様は緑子としてこの世に来られました。 여러분 예수님은 어떻게 죽으셨습니까? ここでイエス様はどのようにして亡くなったのかを考えてみましょう。 성경은 나무에 달린 자마다 누구든지 하나님에게 저주를 받은 사람이라고 정죄를 하고 있습니다. 本来聖書においては木にかけられたものは呪われるというふうに、定めておりました。 이 나무로 만들어진 십자가는 예수님 당시 로마 제국에서도 매우 끔찍한 형벌로 여겼기 때문에 십자가에 못 박힌 죄인은 인간 취급도 하지 않았었습니다. この木にかけられてつけられていたその十字架刑というのは、イエス様当時のローマ帝国においても本当に凄まじい、みんながむごたらしい刑罰だと思ったので、その十字架刑で亡くなった人は人間扱いしませんでした。 때문에 예수님의 제자들도 성경을 알았던 이스라엘 백성들도 결코 예수님을 인정할 수가 없었습니다. ですからこそ、イエス様のことを知っていた、イエス様で、弟子たち、イエス様と一緒に過ごしていた弟子たちも、聖書を知っていたイスラエルの一般の民も、十字架の上で虚しく亡くなっていったイエスのことを認めることがとてもできませんでした。 그들은 말했습니다. 그는 하나님의 아들이 아니야, 메시아가 아니라고. いやいや、彼は神の子などではない。彼はメシアではないと言っていました。 이와 같이 부정했었습니다. 彼らはイエス様のことを否定しました。 게다가 그들은 오랜 식민지에서 자신들을 구원할 강력한 메시아를 기대했던 것이지 저와 같이 허무하게 십자가에 못 박힌 사람을 기대한 것이 아니었습니다. しかも彼らは長い間、自分たちが長い間そのローマの植民地支配下でもう虐げられていた、そういったイスラエルを救ってくれる強力な政治的なメシアを待っていたわけでして、あんなに虚しく十字架で亡くなっていく人を待っていたわけではありません。 그래서 제자들조차 충격을 받고 예수님을 버렸던 것입니다. だから弟子たちも衝撃に打ちのめされてイエス様のことを捨てることになったのです。 여러분 아담 대신 죽임을 당한 동물의 제사를 기억하고 있습니까? 皆さんそもそもそのアダムの代わり死んでその血を流した動物の生贄を覚えていらっしゃいますね。 아담 그 한 사람의 죄로 인하여 이스라엘 백성들도 하나님 앞에 나오기 위해서는 동물의 제사를 드려야 했습니다. 実際このアダム一人の罪によってそのイスラエルの民も神様の前に行くためには動物を殺して生贄を捧げなければいけませんでした。 그들은 흠 없는 동물의 머리에 안수를 하며 이와 같이 말했습니다. 彼らはこれから死ぬその傷のない動物の頭に手を置いてこのように言いました。 하나님, 나의 죄를 이 동물에게 전가하겠습니다. 天の父なる神様、私の罪をすべてこの動物に転嫁します。 또 칼로 그 동물을 죽입니다. そして刃物でその動物を刺します。
죽이면 피가 흐르죠. 動物が死んだら血が流れますよね。 피에는 생명이 있습니다. この血には命があります。 아담 대신 동물이 백성 대신 동물이 죽음의 형벌을 대신 받은 것입니다. アダムの代わりに動物が、そして全ての民のために動物がこの死の刑罰を受けてきたのです。 하지만 이 피의 제사로는 우리의 죄를 없애지 못했습니다. しかしながらこの血の生贄とだけでは私たちの罪を消すことはできませんでした。 단지 그것은 죄를 기억나게 할 뿐이었습니다. ただむしろその罪を思い起こす道具にはなりました。 이는 다가올 진짜의 모형이기도 했습니다. ただこれは今後これから来たるべき本物に対しての雛形だったのです。 여러분 하나님께서 아담을 위해 맺으신 새 언약과 아담 대신 죽은 동물의 제사를 기억하고 있습니까? 皆さん、神様がアダムの代わりに殺したアダムのその間に新しい契約を結んだということ、創世記の中にありましたよね。もう一つ、アダムの代わりに死んだその動物の生贄を覚えておきましょう。 이것이 사실상 유언이라는 것을 알고 계십니까? これは事実上の遺言です。 유언이 무엇입니까? 遺言とは何でしょうか。 죽은 후의 말입니다. それは死んだ後に残る言葉です。 유언은 유언한 사람이 죽어야 유효합니다. この遺言というのは、言った人が死んで効力を発揮するものです。 유언은 살아있는 동안에는 효력이 없습니다. ですからまだ生きている間はその遺言は遺言にはなりません。効力がありません。 제가 다시 하나님과 아담이 맺은 법조문을 읽어보겠습니다. もう一度最初に神様がアダムと結んだ契約の法律をもう一度読んでみましょう。創世記2章の17です。 선악을 알게 하는 나무의 열매를 먹지 말라. 내가 먹는 날에는 반드시 죽으리라. 善悪の知識の木からは食べてはならない。その木から食べるときあなたは必ず死ぬ。 이 법조문은 무엇으로 만들어졌습니까? この律法は何によって作られたんでしょうか。 세상은 무엇으로 만들어졌습니까? また世の中、世界は何によって作られたんでしょうか。 하나님의 선하신 말씀으로 만들어졌습니다. 神の善なる御言葉によって作られました。 그러니까 그 언약의 당사자가 하늘에 살아 계셨기 때문에 유언은 효력이 없었습니다. この契約を結んだ当時のこの契約の当事者なる神様は今この時代この時期には生きておられますよね。ですからこの遺言はまだ効力を発揮しません。 여전히 사망이 우리 안에서 왕노릇하게 된 이유입니다. ですから私たちのうちの中で死が私たちの王様になって治めていたのです。 그러나 놀랍게도 언약의 당사자께서 아담의 몸으로 오신 것입니다. 素晴らしいことにその契約の当事者である方が死ぬことのできるアダムの体を着てこの世に私たちの間に来てくださったのです。 죽을 수 있는 몸으로 오신 것입니다. 死ぬことができる肉体を持って来られたのです。 혹시 하나님과 우리의 관계를 신랑과 신부로 정하신 사도 바울의 말씀을 기억하고 계십니까? 先ほど神様と私たちの関係を新郎新婦の関係であるというふうに言われた使徒パウロの御言葉を思い出してください。 여기 이혼 증서가 있습니다. それがまさに離婚証書です。これが離婚証書ですね。 일본에서도 마찬가지일 多 것입니다. 分日本でもこのような離婚証書というものがあるかと思いますけれども、 이 계약은 무효다. この契約はもう無効である。 이것이 십자가 사건입니다. これがまさに十字架の事件、出来事です。 법조문에 묶인 우리의 저주를 찢은 사건입니다. この律法に縛られていた私たちへの呪いがちぎられた出来事です。 아담과 언약한 그 당사자가 직접 제물이 되어서 죽으신 것입니다. アダムと契約を結んだ当事者が直接生贄となって死んでくださったのです。 죄는 아담이 지었는데 죄 없는 언약의 당사자께서 죽으신 것입니다. 罪は
アダムが犯しましたけれども、罪のない契約の当事者である方が直接責任を負われたのです。 그런데 이 죽음으로 끝난 것이 아닙니다. しかしこの死では終わっていません。 예수님께서는 성경대로 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나셨습니다. 할렐루야. イエス様は聖書に書かれた通り、死んだ後、3日目に復活されました。ハレルヤ。 새 언약이 이루어진 순간입니다. これこそまさに新しい契約が成し遂げられた瞬間です。 이것이 선진자들이 박해 속에서도 그토록 기다려왔던 그 소식. これが預言者たちが迫害されながらも、その中で待ち望んでいたものなんです。 사도행전에서 외쳤던 그 복음, 人の働きの中で弟子たちがみんな叫んでいたあの福音です。 예수가 그리스도라 그가 부활하셨다. イエスはキリストである。彼は復活された。 기쁜 소식입니다. 朗報です。 이는 여기에 제가 온 목적입니다. これこそ私がここに来ている理由でもあります。 예수가 그리스도라 그가 부활하셨다. イエスはキリストである。彼は復活された。 여러분 저는 예수님을 보았습니다. 皆さん、私は実際にイエス様を見たことがあります。 그리고 여전히 기도하게 되면 また、祈りますと、 주의 성소로 들어가서 영광의 광채를 바라보며 기도하고 있습니다. 主の聖女の中に導かれ、栄光の輝きの中で祈ることができます。 이것은 문자가 아니라 진리이며 저의 혼자만의 간증이 아니라 여러분에게도 해당되는 일입니다. これはただ単に言葉というのは文字ではなく真理でありますし、私だけにとどまらず皆さんもやはり同じことを体験することができます。 성경은 무호합니다. 聖書は誤りのない御言葉です。 여러분 이 설교의 주제를 기억하십니까? この説教題を皆さん覚えていらっしゃいますか？ 사람이 친구를 위하여 자기 목숨을 버리면 이보다 더 큰 사랑이 없나니. 人が友のために自分の命を捨てるよりも大きな愛はない。 하나님께서 독생자를 우리에게 주셨습니다. 神は私たちに一人子イエスをくださいました。 혹시 더 증명할 게 있습니까? これ以上の証明が必要でしょうか？ 우리 더는 아담처럼 세상의 보암직한 것에 속아 살지 맙시다. もうこれ以上私たちは世の中の見るに良いという世の中のものに騙されないようにしましょう。 대신 여러분 이 마지막 때에 しかしながら皆さん、終わりのこの時、 그리스도를 위해서 キリストのために行きましょう。 이곳 야치오 오늘리교회에서 성경을 배우고 この八千代教会の中で皆さん聖書を学んでください。 주님 오실 때까지 예수님을 전하며 살기를 주님의 이름으로 축복합니다. 主が来られるその日までイエス様を伝えながら生きていく皆さんでありますことを祈ります。 감사합니다. ありがとうございます。 우리를 사랑하사 십자가에 못 박히시고 그 고통 가운데서 참으신 하나님 아버지여, 私たちを愛し、その十字架の苦しみの中で苦しみに耐え、私たちに愛を示してくださった父なる神様、 언약의 당사자인 우리 예수님께서 직접 그 저주를 끊으신 것을 감사합니다. 契約の当事者である神様が直接この呪いから私たちを解き放してくださったことに感謝します。 우리는 당신의 핏값으로 산 주님의 자녀들입니다. 私たちはあなたの血潮によってあがなわれたあなたの子です。 하나님 그 누가 우리를 정죄할 수 있겠습니까? 人間誰が私たちを罪に定めることができるでしょうか？ 죽음도 우리를 막을 수 없으며 死も私たちを妨げることはできません。 작은 일에도 정죄를 받지 않습니다. どんなことにも私たちは裁かれることはありません。 왜냐하면 이제는 무서워하는 종형을 받은 것이 아니라 というのは私たちは恐れの霊をもらったのではなく、 하나님의 성령으로 인하여서 아바 아버지라 부를 수 있기 때문입니다. 神の御霊の霊を受けて私たちはアバ父よと呼ぶことができるからです。 자녀가 태어난 아들을 어찌 잊을 수 있겠습니까? 自分のお腹から出てきた子供を
母親は忘れるでしょうか。 하지만 그들은 잊을지라도 하나님께서는 우리를 손바닥에 새기셨습니다. しかしながら母親はこう忘れることがあっても、神は私たちを手のひらの中に刻んでくださいました。 이러므로 우리 평생의 여호와의 사랑을 노래하며 살겠습니다. ですから私たちは一生涯主の愛を歌いながら生きていたいと願います。 감사합니다. 다시 한번 부흥을 주실 나사렛 예수 그리스도 이름으로 기도드렸습니다. 感謝します。再びリバイバルを起こしてくださるナザレのイエスの皆によってお祈りします。アーメン。 共に、賛美を捧げましょう。 다 같이 일어나서 찬양하시겠습니다. 봉헌